오늘 봉순이가 집에 혼자 있었어. 왜냐면 봉순이가 혼자 있잖아. 오빠도 일 나가고 막 자기 데려가러 막 그러는데 마음이 아프더라고. 근데 어떻게 깜봉에 2시간에 한 번씩 약 넣어줘야 되는데, 근데 과연 지금 집 불도 꺼져 있고 해가지고 한번 들어가서 봉순이 상태 확인해 봐야 될 것 같아. 이렇게 혼자 있는 건 처음이야. 이렇게 오랜 시간 있는 건 처음이지. 응, 처음이야. 마음이 가서 아프지만 가보자. 지금 깜봉이 근데 우리 안 온다고 막. 봉순이 어디 있어? 봉순이 어디 있어? 진짜 어떡해. 제 깜봉이가 진짜 천사견이야. 나보다 나아. 하지 말란 거 안 하잖아 깜봉이는. 말 잘했지. 봉순이. 봐봐 잠깐만. 제가 봉순아. 아이고. 들어가. 아이고. 저 새끼 깜봉이가 1등이야. 봉순아. 아이고 너무 머리 나가. 아이고. 알았어. 그렇게 서러웠어. 그랬어? 아이고. 그랬어. 아이고. 미안해. 아이고 미안해. 미안해. 가만히 이제 얘 얘기를 좀 들어주자. 그렇게 해야 된대. 그렇지. 너무 좋대. 아이고 그랬어. 그래 엄청 보고 싶었나 봐. 혼자 무섭고 보고 싶었고 좋으면 귀가 뒤로 젖혀진다. 오래 기다렸어. 아이고. 보고 싶나? 아이고 그랬어. 이렇게 좋아. 봉순이 일로. 깜봉 오빠한테도 인사한다. 아이고. 미안해 엄마가. 깜봉이가 또 이렇게 해주네. 아이고 얼마나 무섭고. 외로웠어. 그 와중에 똥이랑 제대로 싸놨네. 똥 아까 저쪽에다 싸놨어. 저기 하나 있는데 저기도 싸놨어. 아이고. 봉순이 일로. 아이고. 봉순이. 너무 감동스러운 거야 이게. 자기 너무 서러웠다 지금. 우리 이제 야 왔냐. 근데 깜빡아 너는 왜 그러냐? 너도 좋아? 이게 집 와서 좋아. 봉순이 엄마가 미안해. 미안해요. 울어. 미안해. 그래. 오늘 무슨 일이 있었어 봉순이? 뽀뽀가 아파서 그런 거야. 봉순이 오늘 무슨 일이 있었어? 응? 하루 종일. 집이 좋지? 봉순아 오늘 무슨 일이 있었어? 봉순이 일로 와. 아이고 애교쟁이. 너무 예쁘잖아. 미안해 엄마가. 오빠가 아픈 걸 어떡해. 2시간에 한 번씩 눈에 약 넣어줘야 되는데 엄마가 두고 가면은 형아가 안 낫다. 오빠가 안 낫잖아. 그치? 아이고. 그렇게 좋아. 아이고 서러웠어. 미안해. 아이고 서러웠어. 아이고. 미안해. 아야야. 울지 마. 봉순아 아이고 일로 오네. 아이고 우리 딸내미. 그래 흥흥거리는 거 봐. 그래 혼자서 무섭고 외롭고 그랬지? 처음이었지 혼자 있는 거? 아이고 봉순이 외로웠어. 아이고 얘 애기가 깐난 애기야 사람으로 치면. 그치. 아이고 얘 봐봐. 오 미안해. 왜 그랬냐 이거야. 미안해. 미안해. 그래 다신 안 그럴게. 우리 뽕순이도 같이 출근할게. 내일도 두고 가야 되는데 어떡해. 같이 데려가면 어떤데? 아니 얘가 막 괴롭히잖아. 하루 걸러서 안 돼. 아 근데 내일은 내가 좀 일찍 오니까 괜찮아. 몇 시에 온대? 한 2시, 2시쯤 아, 올 그럼 거야. 괜찮아. 그러려면 내가 아침 일찍 나가야 돼. 괜찮아. 미안해 엄마가.
엉덩이래. 엄마가 미안해. 형아가 아파서 그래. 아플 때까니까 잠깐만 이러고. 아빠 이제 일찍 들어온대. 오늘 아이고. 엄마 아빠가 열심히 일하느라 그런 거야. 오이 오이. 지금 화장실 슬리퍼는 또. 난리 쳐놨어. 꼬라지 난 거지. 근데 이거 금방 치우니까. 혼자. 그래도 깜봉 오빠는 초반에 맨날 혼자 있었다. 그래. 일상이어서 너 오기 전까지는. 아니야. 그래도 깜봉이는 오빠랑 많이 있었잖아. 뽕순이. 이렇게 외로웠어. 뽕순이 혼자 있었으니까 간식 하나 먹을까? 뽕순이 간식 먹을까? 기다려. 기다렸으니까 기다려. 앉아. 엎드려. 엎드려. 오늘은 많이 이뻐해 줄게. 자는 순간까지. 왜 오빠 옆에 가서 먹으려 그랬고. 여기. 아이고 맛있게 먹네. 깜봉이 너 또 그렇게 불편하게 먹어야 돼? 맛있지? 깜봉이도 빨리 낫자. 같이 있으려면. 다 먹었어? 조금 이따 또 줄게. 자기 전에. 아이고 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 이렇게 포근긴. 네 아야야야. 아이고 좋대. 왕. 깜봉아. 그래 이제 니들도 노는 시간 있어야지. 안돼 뽕순아. 아파 하지마. 안돼 깜봉아.